దారా నే ఉన్నాడా నువ్వు తీరా తీరా ఉన్నాడా నువ్వే కదరా మాట్లాడుకుంటుంది తీరా ఫోను తీరా ఒక్క నిమిషం ఇస్తు వద్దులు కట్టే కదా గేమ్ ఆడింది చాలా ఒక్క నిమిషం ఒక బట్ట నొక్కేమన్నా ఇస్తూనే ఉండు. లైట్ ఓపెన్ చేద్దామా? ఇదిగో దీంట్లో ఇంకా బాగా వస్తుంది. ఇప్పుడు వస్తుంది దీంట్లో లైట్ వస్తే చూడు బాబా ఇప్పుడు వస్తుంది చూడు. ఇందాక ఎందుకు రాలా? నువ్వేం చేసావు? నేను నాకు ఒక్కటి అటే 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 నీ సైడ్కి వేసుకో. కవర్ తీసే ఉండు అట్లాగే కాసేపు. ఇది 5 స్టార్ రేటింగ్. మెర్క్యూరీని కంపెనీ నుంచి వచ్చింది. తీద్దామా? ఉండు ఇక్కడ ఏమేమి ఉన్నాయి? స్పిన్ టైమర్ ఒకటి ఉంది, 5 టైమింగ్లు ఇచ్చాడు. 5 times. వాష్ సెలెక్టర్ వచ్చేసి డ్రైను, నార్మల్, జెంటిల్. ఇది వాష్ టైమర్ ఆఫ్ ఆన్ 3 కా నుంచి 15 వరకు ఇచ్చాడు. ఇక నెక్స్ట్ వచ్చేసరికి దీనిలో చుట్టూ చూద్దాం. ఇది సైజ్. ఇక్కడ వచ్చేసి సర్క్యూట్ చిన్నది కదా, వైరింగ్ డయాగ్రామ్ ఇచ్చాడు. ప్లగ్ పిన్, అది మీరు అయిపోయిన తర్వాత ఇది ప్లగ్ పిన్. దానికే పెట్టుంటుంది పొద్దులు. ఇటేమి ఇచ్చాడు? ఇటు డ్రైన్ పైప్ ఇచ్చాడు. డ్రైన్ పైప్ పైప్ ఏది ఉండు. ఇది వచ్చేసి ఇది స్పిన్. ఆల్రెడీ స్పిన్కి స్టిక్కర్స్ టేప్లు వేసారు. ఇక్కడ కూడా సేఫ్టీ గురించి రాశారు. స్టిక్కర్లు బలేసారు. స్పిన్కి ప్లేట్ మాత్రం దీనికి అటాచ్డ్ ఇచ్చాడు. అదివరకు ఊరిక ప్లేట్ ఇచ్చేవాళ్ళు, దీనికి అటాచ్డ్ ఇచ్చారు. నెక్స్ట్ వచ్చేసి లోపల వాటర్ పైప్ ఒకటి ఇచ్చి దీంట్లో స్పిన్నర్లో వేసేయడానికి ఒక టాప్ ఇచ్చాడు. ఇది మాన్యువల్, ఇది పైపు. నెక్స్ట్ ఇది అది వచ్చేసి ఇక్కడ అది వేసుకుంటారు అలాంది పైప్ ఇచ్చారు. నెక్స్ట్ హైలో ఇచ్చారు. మోటార్ ప్లాస్టిక్ అంత క్వాలిటీ ఏం కాదు, మరి ఊగుతుంది. కొంచెం ప్లాస్టిక్ కొంచెం తక్కువ క్వాలిటీ. 5 years వారంటీ అన్నాడు. ఆల్రెడీ ఇక్కడ నీళ్లు కారుతున్నాయి. మాకు ఎక్కడి నుంచి వచ్చిందో కానీ వాన పడినట్టుంది. వాన పడి వచ్చిందా నీళ్లు కారుతున్నాయి. ఎక్కడి నుంచి వచ్చాయో నీళ్ళు, లేకపోతే అదివరకు ఎవరన్నా వాడిందా.
ఫ్లిప్కార్ట్ వాళ్ళు అంత మోసం చేయరులే. ఓకే నెక్స్ట్ ఈ పైప్ ఇక్కడ పెట్టేసి ఇది రన్నింగ్ ఉందో లేదో ఒకసారి చెక్ చేసి చూస్తాం. లెగ్ అక్కడ పెట్టాలి. లెగ్ అక్కడ పెడదామా? అక్కడే పెడదాం. ఇంకేడా ఉంది 3 పిన్ గాన్లు ఉంటాయి. లెగ్ తీసి పెట్టే. పెద్దగా క్వాలిటీ ఏమో అనిపించట్లేదు కదా. ప్లాస్టిక్ క్వాలిటీ తక్కువగా ఉంది. ప్లాస్టిక్ కూడా బాగా తిప్పాలి. తిప్పు. ఏది? ఇది వాషర్ తిప్పు కొంచెం. ఇది బాగానే తిరుగుతుంది, అమ్మట ఆగిపోతుంది. ఇది అంతేలే అన్నిటికీ రివర్స్ తిరుగుతుంది అంతే. అది మాది కూడా అంతే. ఓకే నెక్స్ట్ స్పిన్. ఇది వాష్ సెలెక్టర్ అంటే అది నీళ్ళు వదిలేదు. నీళ్ళు వదిలేదు. నెక్స్ట్ స్పిన్. అది వెచ్చదు అనిపించింది. వేడిది. అది వేడి. అది ఓకే ఇది మొత్తానికి చూడటానికి బ్లూ కలరు వాషింగ్ మిషన్ బాగుంది. 5 years వారంటీ, పవర్ఫుల్ మోటార్ ఇచ్చాడు, ఎనర్జీ ఎఫిషియెంట్, 5 స్టార్ రేటింగ్ ఇచ్చారు, 1350 RPM ఇచ్చాడు. 6 kg 6.5 kg వేసుకోవచ్చును, 4.5 kg స్పిన్ వేసుకోవచ్చు అంట. ఇది ఒకసారి యూజ్ చేసిన తర్వాత అప్పుడు మళ్ళీ